Selamat sore, selamat sore. Siapa meja ah? 有嗎了？你怎麼先忙？有嗎了啊？有嗎了啊？哎，你做到啦，不然真是沒事。啊，也晒啊，晒啊嘛，有嗎了？真是，你別用真的。你恁直哦，有嗎了？啊，你別恁直哦，真是。那。有嗎了？有嗎了？你也弄哎呀？你來晒个啊？早也暗也晒。有嗎了？你皮看啊，像个咩哦？豬頭皮啊，真像也毋係像豬哦，真像个仔啊，啊？仔有仔，你叫麼个？係吧？用乜人个刀，你用面啊？啊？你用面嘛，乜人个刀，你好弄哎。像𠊎做你咧，你講你無買，我分𠊎講，哼，你知道分𠊎講个，你這你弄𠊎啊，你弄𠊎咧，過去共𠊎剪頭做一看啊，還無分𠊎講，那過去你咧，你講你無做仔，你Facebook都會擺幾擺啊，還無做仔，啊，擺幾擺共𠊎剪頭做一看，毋講你無做仔，咩好弄啊？你啊，這樣看咧，眾人低頭了。呀，哈，無食飽个細人騙騙出出，內埔人騙人，你還過大騙出啊，咩咯？你騙呢，騙政府个鐳食啊，騙政府鐳食呀，當然咩好弄啊，哈，你咩好弄，你還無好手好腳啊，你都無因為香港出來做，啊，屋下睡來食，只騙政府个了，啊，然後你是屋下睡來食，你是騙政府鐳啊。騙政府鐳，做保政府將你，啊，你咪該衰人來哦，啊，衰人來該面上當个嘛，吼，叫麼弄哦，啊，你真个咧，殺政府鐳，騙个政府鐳咧，騙你將人家叫家叫大哇，啊，你無養人咩弄，啊，無食飽講人騙出騙出咧，人个大騙出啊。啊？你講你無分人講，你最多分人講啊，咩咯？像樣樣人呢，最多分人講，一般最多分人講。對看嘴，做人老愛，啊？咁愛吵，你講你無分人講，毋會打當死你就話咩咯你啊？啊？愛講人騙騙出出，你還過大騙出，了咯，像你這班人啊咧，你這班人呢，分毋得人个鐳咧，無分人啊，分到人呢，頭公念到講人騙出若鐳，毋會打當死你啦，你這白米買起來鐳，買起來，買起來，無分人，呀，啊，咧，買起來無分人，個，所以個baru belak係話無kuota啊，媽媽一kuota yang lak啊，哼。𠊎買一kuota啦哈。有麼弄呢？你最正呢，毋會賠啊，賠到恁條理啊。你講無賠講，無分人講呢。你又分人講了，就算你樣多分人講啊。Facebook都搞幾百千人，啊，年老300萬人，啊，打理人个是非萬人，買生意打理到好。愛看嘴个咧，美女哦，啊，苗龍个，啊，每年一年就過年咯，2017年了，2025年了，年了，今年年到咧，都8年了啊，天氣。啊，毋用年年年到，你無食白藥啊，老外講你哈，啊，打草藥水咩好啊？年年年到時啊。愛嫌人濟，你看你面呢，不出去个多靚啊，tolong死毋對啊。大哥，做麼个tiga hari無live，我還話HP壞，LCD壞手，LCD壞手，jadi無買強啊，LCD。LCD無啊，無就分𠊎細寶搭到叫隻綠手个，𠊎問咯，LCD哦。應該試看後一印象無哩啊。可能會無聲了無？啊，苗龍咧，我知小弟了，都Tampalak妹你，我放啲位去了啊，啊，我放走了啊，啊，印象个嘴巴咁認錯啊，哎喲，會驚死，無朋友啊。有這咁認錯。苗阿龍，苗阿龍，像𠊎做你這樣小李啊，怎麼小李？今日每日朋友家，咁認錯，2017年了，2025年了，年少。呀，因為你無分𠊎講，你最多分𠊎講苗阿龍，人𠊎啊，無打緊吧，香港騙政府鐳去的。啊？你買幾擺？你無鐳了，苗阿龍無鐳了，你去買買別路對徛，徛日出啊，過嚟二日啊，唐人29了，啊，佢買，你無去八空了啊，啊，你講兩秒分鐘啊。你唐人29號，29了，到20號啊，拜六malam minggu啊，啊，你該初一了啊，你買啲心肝，心肝頭毋定了，你買个用了。啊，毋係搭照叫晒boss啊。𠊎memang收sampah bu kok。你收垃圾bu。該真正人啊，boss，boss來了，樣，該真正人無腦屎，人家用boss，habis kena banjir了啊，哩哩个个了啊。還無該真正人無頭路做。啊，真正人啊，無頭路做啊，boss真正無banjir了，哩哩个。哎，免該屋浸水了，山窮浸手了啊。啊，啊，連你姊妹做從白講个了，啊，做啊。浸死忒了啊！還有你姊妹該boss，連子啊！啊？你兜人全部無食啊，總之啦，總之啦，該騙騙脫脫个。人間見過棍子啊，我棍子，棍刀啊。你乜tolong死了啦，苗阿龍你啊，係啊，𠊎看到你面比破啊。總之你不分人，無分人，本來人你講人騙出來啊，啊。咋，有心分人講人騙出，乜tolong死人，七八九十啊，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 你又無本事封殺分人呢，無分人啊。咧，本來人就講人家騙出你兜鐳，你兜被幾百鐳分人騙出，哦，太過个啊。買忒白米鐳無分人，叫馬龍，真是呢。啊，好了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 。啊，無分人啊，像𠊎做你樣叫你啊。這个無解啊。人人毋到，甘人錯，你會笑你無？啊？乜全世界來，真个最小聲个嘛，苗，喂，你念𠊎哩哩啦。啊？啊，就啊，就係咯咧。全世界這來自應該最少在呢。呀，13點Tampalak啦，13點Tampalak啦，tolong先了，苗路，啊，發出去了，fuck you，啊，苗路啦。你看這面哦，愛嫌人，麼儕嫌吧，就這種潑你啊，fuck you，苗路啦，啊。呀，潑你，你麼个，潑你苗路啦。哎，不用，不用，阿爸不用，itu jangan main. Pak, kopi nak sudah ya. Siapa lagi? 自打了，𠊎無真自打了，連自了，發𠊎無發大自擺啊！自打，自打，呀，剛剛我edit來video，𠊎這邊makan自打了，kawan，自打了，會自打，呀，你打看啊，自打了，大自擺打零打，會自打，呀，世界了，啊，𠊎打浪自然就，啊，苗下龍，苗下龍。啊，咋？真知你了你呢，我前面這樣哦。啊，這不是，不，這不是𠊎屋啊，這就全部啊。高毛鐵台啊，呀，你有用，你有用來呀，你有用來的。啊，你有用來呀，你有用來的。啊，全部都打中竹死的，不是𠊎屋啊，這就全部打中竹死的，變就看。啊，是不空死的，啥地方的啦？啊，你看。啊，該不是𠊎屋都全部打啥地方啊，啥地方的。啊，啥地方的呢？啊，沙里竹類啊。啊，沙里竹類啊，該沙里垃圾類吧，沙里竹類吧。啊。啥？沙里垃圾類啊，沙苗下龍个類了呀。啊，你沒地哎，呀你。啥？沙里竹類啊。啥地方呢？猛死了，好食懶做。該班人post𠊎會時間个交關過。啊？啊？會時間Tampalak交關過。毋識。跟著Permatasari biasa人用啊，有兩語用了啊。也有，也有，佢biasa人用啊。Biasa人用了啊。啊，從該下一隻akun用美線个了，biasa人用啊，美線akun biasa人用啊。啊，水啊，這edit來个，啊。該苗有人用苗啊？啥？經濟edit到這個來。Mereka benar-benar Tampalak hiung miskin selamanya. 恁樣，人做事情天安排啊！你記得記得，你做壞，你得到壞啊！你把做得到好咩？啊？係吧？你selalu post𠊎屋浸水，係真，單儕無時時个屋係浸水，無了驚會post。恁樣，呀？人做事情呢，天安排啊！Kawan，做人做壞壞，你把做好啊！了𠊎媽，Tampalak媽，毋卜卜死咧，咧世界上五品啊！世界上五品呢，看你要到底人雄偉去啊！啊？大燒大搶，大燒大搶了啦，啊？看你雄偉咯啊！有你欺負人啊，你分明啊？佢coba敢敢个面前你講𠊎樣个。啊，阿伯都會講有用啊。你敢敢个面前你講，啊，𠊎做英雄好漢，啊，無英雄人啊咧，敢敢啊咧。啊，無英雄个人呢，無係會陪人啊，打冷打冷个。英雄个人會講，哎，香港个陪陪還幾擺啊，係吧？全部都啊，無做个，總之啦，佢个還好勢。當時你啊，啊。無啊，英雄人無係會陪啊，反正个，佢好心个人呢，佢無係會陪人啊，本來人點點，佢無真正信心个人吼，係吧？啊，你也買幾擺，佢本來人呢係會陪，你就無本人咯，講啦，苗龍，啊，係吧？你就無本人啊，就你叫馬龍啊了啦。你又無本人講，你咪幾擺會講到啊？啊，買生食你了，苗阿龍，係相信你樣人，你對電視啊。欸，世界上相信你叫馬龍人呢，下馬都電視啊，對電視了啊。啊，啊，下馬看你買你電視啊，你是Facebook都會買啊。啊，看你苗阿龍呢買你電視啊，敢敢講你都毋怕。Jajalep, jajalep. Habis banyak banjir, udah banyak sampah. Mau edit dan tona, yang edit pun to sih, kan, becen pu mau selamat, iya. Edit ngainnya, edit kat posting ini ya. Kasih cen pu dia. Kan kau mau chat saya, bah. Si saya po dia. 自家細伙咧，posting个咧，posting个，你个个全部是你个細伙个，十幾十歲个咧，毋同名个啦，咧，啊，十个細伙个啊，十个細伙，驚驚袂用做節惡，佢無佢咧，做節惡就做下去，做咧節惡啊，後幫節惡咧，佢做下去，這樣苦所以袂十个倈啊，十个妹啊，啊。啊，毋係撞車撞死了，毋係分錢翕死了，毋係分水庫死，這樣咯。啊，毋係分火燒死了啦，這樣啦。啊，十幾十歲个啦，啊，應該坐到電腦了，啊，十幾十歲个，毋係分車撞死了，開車對死忒了，分錢翕死了，毋係吊頸死了，坐到樣來，十幾十歲來，做忒分多咩，後幫節惡啊。啊？啊，時間未至人有啊？啊，時間未至咧，人家坐到樣去哪？時間未至啊！啊，該差不多時間來哦，啊，坐到樣去哪？啊，十幾十歲个啦。啊，這細個養毋大哇，養毋到，生20歲啊，啊，10過歲，啊，11、12歲、8、9歲又惹忒樣个呢，尋到樣來，實在分到，做出惡啊，十幾十歲呢。啊，毋係分人打死了，毋係分錢翕死了，毋係撞車撞死了，啊，坐到樣來呢，恁僥啊，恁僥啊做事情呢，恁僥咧，因為到咧佢都十幾十歲了。坐到樣來咧，十幾十歲个話，毋係咧，个細個咧養出來，呀，你不聽，該不聽，呀，啊，該差不多死吧，佢做失敗啊，佢做點點做，Facebook做，做post人講人樣呢，啊，做啊苗龍來啊。啊，真真硬啊！死做佛分到一惡騙，分到真久个，你識得過哩。念人个下輩無家對啊，做个第四个，念無人个手壓了咧，毋明白轉人个咧。啊，這三个分到了，有無修養天之子？啊？啊？ Susah咧，問到人嘛，無借鐳了。Jadi yang tinggi cici了。Ya. 30 unta咧，無啦，十十擺鐳咧，啊，佢bikin tes搞Facebook，搞咧，佢幾百擺，佢幾百分鐘人看了，啊，擺个幾百了啊，啊，故所以咧，佢30 unta政府鐳啊，香港騙得到啊，啊，騙得到了，政府鐳食了，也係用袂用，啊，十二十尊咧，這樣个人啊。啊，叫馬龍，叫馬龍。你無分人講，你最多分人講个啊！你啊，人啊，全世界上你最多分人講个。Ya，叫馬龍啊！Aku punya anjing tua, dikasih nama Keoma. Suka lihat titiknya sana sini. Dia tidak tahu malu. Keoma leng. Keoma leng. Ayo, ayo, ayo. Keoma leng. Keoma leng. Ayo, ayo, ayo. Bang ada kerja mau gabung, gaji 1 bulan 8 juta sampai 12 juta. Tapi dia 所以佢兜打聽聽講个，哎。啊？哎。啊，𠊎做个山咧，為著个阿媽。老公轉，老公轉去boss呢，个電子人啊。哎。哎，洗分人看，養分人看。啊，你啊，會得來分包，養分人看。哎，啊，就在Facebook度講个，个彎，淡薄啦，無相信在Facebook度。該當初講啊，太空太胖个，呀，基本幾多鐳分淡薄啦，用了咧，該全部都無啊，太幾百个了，鐳食得，啊，無便宜个，該彎。𠊎感覺講毋怕咧，食得啊，了鐳啊，啊，樣骨啊，海鮮啊，全部啊，海鮮啊。講話甜甜幾擺啊，嘛都一樣啊，該感覺講毋怕，無便宜个。全部都一樣海鮮啊。𠊎淡薄啦，突然間是無加零加零个，你愛用搬个langsung去，𠊎人啊，𠊎就講你知啦。𠊎人是，𠊎無無論你買啥呀，你記得記得啊，𠊎人𠊎無騙人个啦。無做啊，講講就騙人个啊，頭過幾擺啦，巴啦巴樣。打比安狗屎咩？你相信得到，無相信得到。自家看過望過就好了，朋友家。做人家看過望得過就好了，你記得記得。啊，毋好相信得分手了，都全部安到無無食啊。𠊎講話就當把講是一句咧，𠊎langsung講啊。啊，會送外咧，會个屋下咧，𠊎淡薄啦，langsung直接个啊。𠊎講話就全部都知啦，𠊎。無啊，無錢呢。頭家無無錢。該都全部啊，鬼鬼祟祟个。啊，你講愛到新莊新店，Facebook度啊，𠊎毋知你打電話，毋敢接啊，300萬个咧。𠊎無便宜啊，你講𠊎愛無？啊？因為到咧，𠊎知了，然後咧，講話講到真正啊，sekali打電話去啊，300樣啊。啊，𠊎就笑，奈了，無便宜。Langsung咧，𠊎去去个樣人咧，騙騙，騙騙出出个樣咧，恁樣講話咧，人性命个，真高。後背無人，全部人性命个，變个啦，還幾擺啊。哎，嘿，該兜全部都一樣个。𠊎敢講講攏吧，𠊎敢巴拉講分𠊎來本來𠊎面啊，該兜全部都還蠻，哎，從幾大家呗。有騙咩騙，待會來無騙咩好啦，你問問啊。哎。啊，苗龍，你去到暗晡騙八姐鐳个，說𠊎啊。哎，苗龍哎，啊，你下年今年暗頓去這條娘媽，𠊎就會騙八姐多少个去的。啊，苗龍哎，你是無騙八姐鐳去𠊎啊咧？哎呀，𠊎是袂可能嘿，咧，你是袂騙八姐鐳去𠊎啊，有个買吼，八八仙嘿咧，家己差毋多喊八姐幾千、2000个啊，啊，有佢無鐳啊，真補無本啊，啊，又騙八姐哇。哎，𠊎去你無樣，哎，𠊎去南巴拉無樣啊，𠊎去啊，你幾多少來？你是八八仙會係哎，你是意思咧啊？政府無分佢了咧，佢都免你種，你放心治療。啊？啊？有嗎咯？𠊎就袂係，八八仙係啦。哎，因為落个鐳咧，政府鐳咧，哎，三四號。啊，舊時間个鐳用手哦，啊，你佢無鐳用贏了啦。啊，佢免免八姐鐳咯。苗龍，你無點點免八姐鐳啦，真棒！你好是好，叫你香港出來做無點點免八姐鐳吧，免八姐鐳無打緊咧，又殺政府啊，騙政府啊。哼，無啥嘛，你要做事情啊。啊？你好講啊，你好講苗龍啊？你無點點殺八姐鐳啊，苗龍，了解嗎？好啊。啊？差毋多嫌八姐基本就啊。啊，𠊎去南巴拉無樣啊？啊，你乜寄兜分𠊎了啊？啊，該時免你做真是苗龍乜免了啊？你記得記得哇？啊，佢會騙哇？佢打主意了啊？啊？啊。該本日就佢想愛免了嘛，哈？啊，佢去真一下，佢先免該阿仔咯，該阿仔真毋愛。啊，樣啦，啊。啊，苗龍乜免你做啦，該วัน你把到佢老實人啊，幾擺啊。騙騙出出來个，政府人敢騙死，人个該下背啊，該地址得到个，該就啊，該來騙啊，啊，講無啊，係無啦？一擺錯一地址哇，苗龍，啊？講該kawan知啊，哪靈个咧？哎呀，講該kawan知咧，用該个群啊，用啊，有加嘛苗龍，你別恁敢錯哈。哎呀，本來香港个kawan講你咯，苗龍，啊，南巴拉你無相信佢講啊，當啊笑佢牙佢講，啊，啊笑佢牙佢講啊，台灣了啦，講啊笑佢牙佢講。哎。喊人打出來个，佢啊，tapi無騙人啊。啊，等下鐳，等下老公啊鐳，拿分佢鐳去啊，無騙人啊，叫馬龍，叫馬龍。啊，乜幾擺你啊。啊。你香港个kawan毋會講你了，苗龍。你香港啊，你香港个kawan毋會講你了。呸，苗龍。啊，你無相信咪寄分𠊎咯。呸，叫馬龍。哎，分背講了，有妹啊。呸，叫馬龍。啊？啊？呸你啊，叫馬龍，𠊎个朋友南巴拉乜當真對啊。𠊎个朋友个相啊，乜無基本有个屋了，个屋用半生都分背講咯啊。啊，个是个屋啊，叫馬龍个屋啊。呸，佢講啊，啊，幾歲人呢人呢？啊？Sakjo ni, mau an koyo dapat dana sagaro Hakka, ase Taiwan sudah pandai, gara-gara Miao Halung bongkar modus Tampalak hiung. Heh. 好食懶做，恁个modus啊，恁个tipu啊，講敢無个啊。啊，無人尋問，來，白話人該尋，送開吧。恁乖modus恁乖啊喲。Ya。你兜人恁乖modus，哎，幾擺modus。佢吂騙你都算輕咯。有幾多喊你這ada maunya呀？係吧？你兜喊人這ada maunya，幾擺啊？𠊎敢敢講毋，敢敢講毋怕，就愛喊tanpa啦，這有幾個maunya，恁乖modus。用你望望擺廟下龍了啊，天天喊𠊎吂知，佢愛看𠊎嘴啊，kawan。啊，所以這愛看tanpa啦嘴啊，佢會講啊tanpa啦嘴有風水了。啊，大條廟龍你看看人啊，嘴有風水啊。啊，係啊。係吧？Jadi你看𠊎嘴有風水大條無？哎，你會認錢啊？你啊，你錢嘴死就那個錢啊，廟龍。啊，係啊。你啊，kawan，你啊，kawan，借出來寄來啊，用有咩條件無辦法，廟龍你會笑你無？啊，喊𠊎打出來鐳啊，這六條八鐳，你無本事辦个，還講人騙你鐳，你騙tanpa啦就呐。啊，janji𠊎寄你呐，會辦𠊎，會辦𠊎，會。條件分你啦，買年房啊。啊，2021年條件拿來買年，2025年，4年咯，5年咯。啊，你會笑你啊，廟龍。𠊎無會講你，𠊎最多會講你。啊，鼻孔樣臭臭个廟龍呢？你講咩？你用人鼻孔樣臭臭，你鼻孔一個臭一豬皮樣呢。𠊎弄下來弄就會鬆，鬆就樣樣樣樣，𠊎弄就會鬆个，樣效果啊。啊，𠊎弄就會撐撐撐撐後撐撐撐上來啊，還弄就會撐啊。啊，你還用你弄，你。把騙政府，騙政府無打緊呢。講佢做工廠壞了，來長，也叫毋會長攤講長攤，啊，講佢就做事了，該細伙一隻無麼時間了，哎，係啊，喊政府个屋下看，啊，一隻來無麼進酒了，佢講咯哈，啊，愛麼佢攞个政府去食了，騙个政府啊。乜幾百廟龍呢？也乜該兜比你香港有個羅還來做，係吧？你就無本事，甲把這細本開咩哦？把這成功人細本開咩咯？呀，你該香港朋友家，啊，頭前來學𠊎釣去你廟下龍屋了啊，毋敢啊，毋敢分人家屋啊，驚人家知道个老公咋咋不平啊，kawan。騙政府鐳去啊。Asal kita terima, asal kita kia,本事kia，你知廟龍，你無本事kia，你喊人殺人是本事kia。莫記半條路費哦，記幾位莫記八啊。來啊，叫麼龍呢？你喊人殺tanpa啦，來，你愛喊佢叫叫來，莫記八啊。啊？莫記八啊，日日來碰佢啲。你喊人殺tanpa啦，來，你愛叫叫來，莫記八啊。莫該講，三四又樣樣出，生兩萬頓香港來，愛記叫叫，莫記八。呀，每日日start係呐，正喊我屋，廟下龍到鐳，毋係騙政府鐳食。呀，該tanpa啦，毋係騙人啊，你騙就講啊，該殺藥个人喲，啊，食藥个人啊，藥樣緊个人啊，無意思喲。咁樣好朋友啊。啊，香港係來啦，該咪最好朋友家啦，tanpa啦，無那看啊，用人啊，死人做人啊，啊，電視機，該咪你最好朋友啊，該咪甲你最好个，甲你最好，今下甲你最好个，啊。Dok dong gini, gini mau nak tanah, yang nampak lah. 你看啊，你香港你去幹嘛？是吧？你敢不拿來去補啊？啊，是吧？啊，你香港个你去完成金敢拿咧啊？啊，啊，故所以這个是無做人啊，屋下都本來點點買菜啊，你敢拿咧啊？係啊，你敢分人家去个補啊？像對个老公咧，假不平啊，騙政府類似的。係啊，殺人就毋妥當个，你分人家嫌你，你知小哩，幾百斤啊，先講咗啊，有冇人意？哎，錢哦。沒有人錢了，啊，錢哦。啊，這看人家全部小人啊，小人電子嘛，人家電子啊，看你買啊，錢，買再個，買個磅。大家都沒比你手機公強，佢比你啊，人家空啊，電子啊。啊？本來那錯啊，幾百，你老公沒老爸啊？70零歲啊，高中你用出的啊？80歲了呀，還沒老爸，面朝。好做，啊？好做若爸了啊？你老公面面咧，叫咧打死歲啊，不你苗弄掉牌啊咧，掉再有硬，驚你做你收佢啊，啊？啥打死你無三多，苗阿龍，啊？做打死你做到有了，一天家都家，無行啊，家差無行啊。哎，老公一轉搶你老公个打死你啊！呀，你朋友講咪講咯，苗阿龍。你本來朋友講咪講咯，咪你屋咧，你屋咧，該想還幾種个淡薄啦。呀，啊，往擺人家種了做啊，該條路買死路个啊，海公司山啊，洗死路个咧，洗做个。苗阿龍，苗阿龍。啊？你咪幾百多咯，你咪當心了啦。一滴半滴个凶人啊。嘿。啊，愛嫌人無理騙騙出出，你真正大騙出啊，你大騙出講咧。人家你你幫殺香港政府，你來幫殺啊，幫殺香港政府个鐳啊。啊，你好手好腳，你都毋愛敢政府講。哎，係咩你幫殺啊？騙政府鐳去啦，你手腳好好腳馬龍。啊？你毋敢政府講，你恁個大騙出講啊，騙出在你啊，苗龍。連九七四棉花仔啊，薄花仔幾多少分佢啊？佢免了嘛咧，佢無鐳了，苗龍無鐳了，棉花仔了啊，這個地哎，呀。佢單殺到人渣那樣啊，呀。你可做這花仔無出間，無出來，無出來上个立了無了啊。啊，該時要注意了，打打打錢分花仔幾百下了，會討鐳了。啊，該喊人殺人了，你無先出幾多鐳啊，花仔，剛剛出幾多鐳，也biasa kan, kawan。呀，苗下龍个招數了，啊，淡薄啦都，你兩儕心機了，分面核了啊，你這，恁啊，啊？你問我來啊，苗下龍，哼，哼，𠊎淡薄啦，賣我人了，真真个無騙你。啊，無𠊎毋會講你啊。你啊，會記啊，會講，會講，𠊎淡薄啦都知啊，苗下龍。咋？你免你做招數啊？哎呀，家己無出恁多，家己个講佢出過多了啊，當花仔出了，biasa个，叫馬龍你招數啊。嘿，你問我來啊。啊，你別笑你嘛？做麼个啦？你看，都忙好來啊，這樣，條馬路。毋會tolong先了啊。佢啊，佢陪你陪家咧，佢去，佢免鐳哇，佢免落鐳了，啊，啦，佢騙八千鐳了，啊，當當來陪條馬路。啊，佢陪个細婆做事鐳啊，你咪得，就分細婆去過咧，無本事，你去得去了，條馬路，人家香港來做咧，佢變做鐳了。哎呀，分細婆去讀書才辦對嘛咧？哎呀啊，無本事，你咪知了。到家，到家，該來愛請本事去過咧啊，本事日本馬上，該屋下打理狗，該老人家就好了，該人養狗啊。啊，該係無本事了，佢無本事了，佢嘛攏無人養了。啊？佢嘛攏有，攏有來落，真多條个，來落，一下，下出一隻無事條，你無本事啊？啊，你嘛？哎呀，老奶奶，哎呀，坐落啊，落你啦，娘娘娘个呀，最無事條啊，佢嘛攏。Di Hong Kong亂政府个，tak boleh naik pesawat。恁樣个，其實咧，香港个人咧，敢分佢坐飛機咧，真無麼个。有隻空死啊！啊，狗馬龍發狂，了下龍也係發在狂，每日每夜看在當。苗啊龍哎，天生一百零零。剛剛來人叫kawan，啊，剛剛來人叫馬龍咧，剛剛來人叫kawan，買來人叫咧，哎，騙政府鐳去个呀，了解嘛好笑好笑。出去做咯，苗下龍無點个政府做咯，咪幾擺，你三倍啊？啊，用政府用你用你三倍咪幾擺？啊，點點用政府鐳去啦，連處理都你你咪幾擺？呀？呀？係啊。你無變騙政府鐳去咯，好笑好笑哦，處理得阿姨阿姨啊，妹啊妹咧，老老恁樣做啊，恁樣出去做啊，你咪幾擺？啊？當講騙政府鐳去咧。啊？啊？你去笑个咩？啊？佢坐的士會攔人呢，該皮包啊，苗龍啊，會做賊啊，苗龍會做賊啊，攔人呢，攔人呢皮包啊。啊，知啦，啦，啊，kawan，你係29了，啦，啊，知佢會亂啦，啊，29拜六啦，啊，你咪知啊，坐做30啊，後日初一啊，个新冠亂啊，啊，啦，啊，29了，橋馬龍个新冠來嘛，該，个新冠來啦，亂到佢不再抗啊啦，啊，不再抗人落來啦。今日个牌咧，啊，佢不再抗，佢人落亂巴拉咧，啊。係吧？嘛，个人打算，新民生，新民生啊，也係yang penting有sponsor，你，愛翕卡拉OK咩吼？啊，愛講愛做新民生愛翕卡拉OK咩？係。著啊，yang penting出來無嗶嗶拜拜啊。係出來嗶嗶拜拜，𠊎無terima，呀。啊，你記得記得啦。出來咧，無嗶嗶拜拜啊。叫馬龍，叫馬龍。無點啥進步喲，這個，啊，好手好腳，加進步頭，騙進步鐳，食，明年進步買分你，苗龍个分好。是吧？你kawan呢，叫馬龍呢，喊𠊎無佮你吵啊。你係真做人啊，你因為到你狂，你不狂啊，就你講，𠊎也毋會佮你吵了，叫馬龍呢。啊，你朋友家有打電話，𠊎死人，人家叫下死下咧，講你先狂咗，你那當巴拉不狂，你毋叫佮佢吵，小李哦。啊，佢吃了5、6年，係樣啊，吃了吃了樣啊，不要。哎呀，就像講呀，無人佮佢聊个話，無人佮佢聊啊。因為到麼个，這個苗下龍呀，佢麼个都敢做啊，敢做了，拉人呢，該大師打晒个鐳。啊，這無人呢，下擺就啊，皮包慢慢轉，會挑山結。啊，佢面本應該係个屋咧，因為到咧，佢暗時个生死，兩班暗時个生死。暗時个生死咧，佢老公扎扎東風啊，佢騙了政府鐳去的。佢講佢老公長長腳長腳面面啊，佢無哎，全部弄個包布包哎。才本日一片哦，無咧，買个草林哦。哎，應該叫鐳咧，草林無送啊，無送你，5000噸个草林鐳，無辦，無送你，人送啊。Karaoke semalam berapa duit? Oh, 頭班。一隻頭班karaoke，朋友家知karaoke無？𠊎知咩？你kawan个朋友啊，佢單儕打來啊，佢呢無會想了啊。哎呀，來Tampalak啊，係咩个朋友用，你無聽佢講恁多，佢單儕坐落去。𠊎个朋友家無不知擺小禮印尼無樣。𠊎朋友家無用印尼妹不知擺，呸！講𠊎个朋友家台灣个，無當定著啊，呸啊！用你無相信恁多Tampalak樣人樣，你知擺不講到，呸啊！啊，該香港个阿妹啦，無當定著Tampalak，自家个印尼人不知擺，自家叫馬龍个波來啊！呸！香港無人家敢在做行呢哈。啊，香港人樣呢，謝謝老師，謝謝咧，你手機公票樣啊，多張八百啊，他那個啊。呸！啊，轉到印尼無人敢騙來洋相啊，小李啊。啊，bos呢，上次bos中人知話咧，好會bos，咧，好bos在旁邊哦，𠊎咧，2017年，那年哦，2025年啊，我的fuck，你好容易啊，fuck你啦，你好容易啊，年到車。Nasib orang pakai pasang, nak tahu malu. Ih, punya suami lagi. Ih, 小李，你nak tambah lah. Ih, ih, malu你dengan. Ih, 小李, nasib sama saya pakai paksa. Nak tahu malu, di rumah Hong Kongnya ada suami, masih nasib suami orang. Ih, malu lah kau. Lu ngajak orang selingkuh, malu kau. 無好咯，無好咯，你个政府會Tampalak妹啊。而且手裡做來个，你Tampalak都袂可能，可能人。就上一把身，你啥政府會騙政府會，人家愛你往把那啥。呀，你往把那啥無好咯，無好咯，你騙政府鐳啊，啊，你米飯有鹽米菜有了，全部都政府貼你。還來講𠊎Tampalak，毋係tolong死有啊，啊，無好咯，啊，你有鹽米屋下，這個啊，就全部都政府貼你，封殺分你，啊。佢，你有个香港劇食樣啊？而家阿姨在香港蘿蔔尾，蘿蔔尾啊，你托人自拍送奶茶咧个咧，還有飲奶茶，你比佢過巧啊？你比个香港蘿蔔尾，蘿蔔尾啊，姨啊，姨biasa个街路个咧，个大路市面坐个咧，有過巧啊？係啊，做麼有過巧？佢都啥巧到敢出去念啊，敢出去做啊，敢出去念硬自拍，大路市面困啊，坐你像个傻耳王，傻耳王來排咧。係啊，做啊，你廟下龍，你還沒去拜好事好叫啊，敢政府坐啊，你小禮啊。該感覺政府坐咧啊，該政府就常常坐咧啊，台買米買菜買買買買鹽買買酒啊。還過小禮啊，人自家做你方樣个，該路會困來啊，大陸有落來咧，路會同位。然後出去坐咧，毋會像你屋下有三杯用啊，杯腳杯酒啊。你無愛杯了啊，哦，小禮了啊，你面皮表毋知會去啊，啥政府鐳你呢？啊，多鐳你呢，無見政府鐳个，kawan。你見佢名字？來啊！係多位人呢，kawan，無啥政府鐳个，從來就馬龍無鐳。幾百个用个幾百鐳，無多人知有啊。你騙政府个事啦，騙政府鐳个事个人啊，啊？係印尼定做下啦。Pemerintah Hong Kong hanya 4000 per tahun. Mau tiap orang bayar 7000 lah. Orang bayar ngai hidup 7000 lah. Boleh. Orang bayar Tampalak hidup 7000 見政府鐳啊。Ngai mau pit ni. Orang bayar見政府鐳咧，每隻月7000度啦。用Tampalak係香港啊，不可能分你騙。呀，啊，𠊎Tampalak在香港，你知道有無？𠊎毋係講空个，kawan，你毋係講會騙Tampalak，𠊎毋係講𠊎會把脈啊啦，你毋係香港啊啦，啊，毋係講講你兜啦，啊，你毋係香港啊啦，啊，你毋係香港啊，哈？啥？啊，用Tampalak，毋知你香港，不可能分你騙呀。𠊎當然袂知咧，條條理，啊？7000香港鐳，減香港鐳7000，你甲若7000多啦，𠊎毋係講把脈啊，你毋係香港啊啦，黃大仙啊，啊，你黃大仙無啊？啊，你黃大仙無啊？哈？𠊎毋係騙你兜啊，朋友啊，用𠊎Tampalak，啊，你毋係落門了个黃大仙咯，啊，黃大仙啊，啊，該係杜伯公啊，你毋係落門了个黃大仙个私人啫嘛，係你呐，啊，𠊎騙你兜買東西用Tampalak，毋係你香港啊，該會可能分廟下龍騙啊，啊，𠊎去香港去過了啊，係啊，都會可能分廟下龍騙啊，你係香港無啊？啊，還無香港啊，啊，你啊，啊，安山發海洋公園啊，啊，你無事咩，把動力呢啊？啊，你咪有留在了啊？你用Tampalak，毋知香港，毋知香港搬上到了，就會可能分廟下龍騙啊？朋友講，廟下龍，廟下龍，當定了啊！你啊咧，你從無表演哦，小禮啊，像𠊎Tampalak，看到人面呢，𠊎撇撇小禮，廟下龍。啊，𠊎兩班條咧，𠊎從毋敢認人哦，樣咯，認人。啊？該Tampalak啦，毋敢惹人啊，叫麼弄，樣般毋敢惹人，恁小哩啊。呀。該Tampalak班前毋敢惹人啊，𠊎看到廟下龍啊，就恁小哩啊。恁樣个。該廟公公啊，朋友。啊，𠊎養分你兜儕看啊，就恁小哩啊。𠊎落出香港幾多下了，落落出出，落落出出。啊。阿妹在香港也無去過个啊。啊，像叫馬龍啊，分香港較自家分佢一隻是元朗个地方啊。呀，清水灣元朗，清水灣元朗。阿妹佢無去，好啊。阿妹佢無去過，一擺啊，望過兩班生到佢會毋知哦，咁直播了。啊？啊？吹深水埗了。兩班生到佢會毋知，兩班還無深水埗。啊？啊？吹清水灣坐車坐完去啊，坐到火車去元朗个，毋知會知無啊？話，坐了巴士了，坐幾多火車，啊？到九龍了，坐到下車，坐到下車樣了。你等下就去開可能還沒有去。啊，開到下，坐到火車，做麼啦？啊，佢運煞轉來了，佢飛機場到火車，佢應該就袂可能佢毋知。你問佢，問到个仙人啊，你知？个廟龍仙人，啊？啊，就佢袂毋知，个你下得坐到火車，啊？像無啦，apalagi在屯門清水灣樣个，其實知兩隻地方，个，哎呀，Tampalak毋知忒過樣个地方樣啊。麼多人知你話叫馬龍，叫馬龍，啊？Apalagi樣呢，沙井埔類个，還過無走路，還過有行路，叫你行下手了，該無路用啊，又等下隻日進步分你啊。佢乜喊佢來出來騙咯，該妹子人都該咯，又該佢袂佢來袂記得分佢咯，啊，樣樣咯啊。你講Tampalak毋識去香港啊，該係袂分，袂可能啊，袂可能呢，分廟下龍騙啊啦。你問咩啦？佢paling大陸，啊，當大陸，啊，清水灣，無尾啊，佢無尾有去，佢paling大陸，清水灣對廟咯。啊，尾來幾擺先嘛，無咯，朋友家，佢騙毋到政府，佢騙恁多啊。騙來買菜買米曉啦，該个騙來買菜買米買鹽了啦，啊，該个用个老公擺下了，愛去醫生了，騙了騙家了啦，用个工作少了，啊，袂可能，啊。哼，收你一蘿蔔尾，凊彩驚你廟下龍面啊！真濟，𠊎收你一蘿蔔尾咧，𠊎Tampalak收你條啊，tapi你廟下龍咧，鐳貼𠊎啊，鐳把貼𠊎啊，幾擺打手分𠊎看啊，打手看來分𠊎看啊，把Tampalak尾掉你會衰死啊！啊，所以你想𠊎收你一蘿蔔尾，𠊎收你一咧，Tampalak尾掉啊，還來掉呢，少一隻三四桶个兩把啊！像你啊，兩年乜年老𠊎無打緊咧，鐳把貼𠊎不掉𠊎都毋會。廟下龍耶，千歲。你這7月28，好良心，好良人。廟下龍，你廟下，前世你做過麼个？沙丁布雷沙忒多係無？啊，你苦害人，該苦害人。一幫、二幫、兩千幫，三幫、四大天王，五幫、六幫、七幫、八幫，九幫、十大閻王，閻羅王，你要嘛面來做你廟下，該靈魂，該三分七啊。Justru佢念𠊎應到kawan，你廟下龍念𠊎應到啦。佢龍念𠊎應到時，佢咪全部都係你入咯，呀？啊，佢念𠊎應到咯，佢咪時間過用全部都了，你也全部都，該全部都呀，啊，廟下龍，佢你念到Tampalak，呀？中古香个，你廟下龍个三分七隻條係咯。廟下龍，恁無意思，你做人哦，何手何腳，感情付出，感情付出無打緊呀，連米米菜米油咧，還真負擔啊，無意思。廟下龍天地七八開，廟下龍本本要八開，也要八出就打開來。五地三滅無埋，廟下龍啊本本要八開，Facebook都一家打開來，做大盤破人的笑哩。全香港人也係自己。一把刀，安慰風險，一一望的人會嚇死，看了廟下龍，廟下龍本身空一海，也該東西也打開來，Facebook都真嚇死。大大人看到會笑死。廟下龍本身奧八開，在Facebook都佢打開來。𠊎看到𠊎也會嚇死。廟下龍本毋知笑死。奧八開，一八都打開來，Tampalak看到毋會，𠊎會嚇死。Aku punya anjing tua, diberi nama Keoma. Pamer barangnya di sana sini, semua takut sekali. 啊，廟下龍啊，不禁氣啊，廟下龍啊，不禁氣，看到這个東西。啊，廟下龍啊，不禁氣啊，廟下龍啊，不禁氣，這个短褲也濛濛的。廟下龍本本七八開，在Facebook都佢打開來，看到佢也係會嚇死。佢也毋知笑哩，廟龍，真正無人愛啊。這東西不禁氣啊，濛濛濛濛个短褲還敢打開來，你看到會嚇死啊，朋友。啊。咦，你看咧，短褲同衫，衫，門門提做啊。比往擺，往擺老古董个短褲咧，老伯姆著，老伯姆著咧，老伯，老伯著咧，同門門提做咧，雖然袂上布个，毋會樣濛濛濛濛，因為幾百秒攏你查，查清楚你了牌个呢。廟下龍講到有恁海，這个白白也打開來，朋友个你兜愛毋愛？𠊎 看到你隻幾百歲，電話攏單單白白開，Facebook都佢敢脫開來，朋友間你都愛毋愛？Facebook都佢也打開來，朋友講你知你都愛知，廟下龍排到最人家就知。廟下龍也係人陪同，日日龍也偷偷感動。廟下龍上台也風中，朋友間你也知毋知？生頭僵屍，食你日家知，紅起頭又把高鼻，腳上个頭裡知，廟下龍做大人把俺人就知，生頭僵屍，食你日家知。紅起頭又把高鼻啊，睡目毋使謙卑啊，廟下龍慢慢做大人俺人就知，廟下龍慢慢學白開，Facebook都佢也打開來，朋友間你都愛毋愛？廟下龍啊慢慢又按開，淡薄啦按開，淡薄啦，廟下龍慢慢學白開，這个東西也脫開來，朋友間你都愛毋愛？廟下龍啊慢慢學白開，生頭僵屍，啊食你日家知，哦紅起頭又把高鼻，腳上啊骨碌頭裡知，啊睡目毋使謙卑，吂知廟下龍做人也俺人就知，啊的士的士無路三知，無路人就知。啊，40條，以為愛無？問佢啦。哎，淡薄啦，一下對出叫價，這問佢無啦？苗龍，愛無苗龍啊？啊，無麼个啦，對出來，苗龍啊。啊，愛無啦，苗龍啦。愛無啦，一條啦，添對添對，苗龍啦。兩條苗龍啊。應該無啦，40條啦。招招苗龍啦，愛無啦？好啦，苗龍。手掌手巴掌你放啊啦。招招苗龍啦。愛無麼个啦，40條啦。對半日了，對無啊，叫麼龍？40條，你補丁又無本錢拿出來啊，40條。啊。無都再講个啦，愛無？40條啊，反對个你啦，先對先對啊。有注意啦，啦，叫麼龍啦，40條對半日。40 juta ini mah, ini juta wah. Isai mau ban ni,叫麼龍。啊，係啊。你看咧，幾百年啊吼。啊，講啊，敢講對本叫啥看啊？無道理。對本你看啊，苗龍像你啊，你咧幾百毛毛，判無人叫算你呢。啊？落人八度啊。會落人八kawan啊。咩佢恁多講啊，40條个對啊。有做人對啊，嘿。天路天路个嘛。糟糕啊，乜問人啊？啊？全香港人啊，乜無聽你啊，叫麼龍。啊，你朋友，呸！𠊎講，淡薄啦，𠊎朋友無不幾百个。啊？𠊎家己做了，恁少你啊，本人問你，不家了，破半無人做了，樣不幾百啊。啊？是吧？全世界半無人無像你，樣攏不幾百啊。廟下龍，廟下龍，有恁人會痛。廟下龍，廟下龍，佢把心在流。廟下龍，廟下龍，佢恁人會痛。正有人家在家名也叫嘛，每日每夜尋人家來吧。佢名就安到一隻狗嘛，佢恁人會痛，佢廟下龍。佢看，佢朝𠊎來，就知在佢風中，看到會嚇死，看你隻人，也面也老老把皺皺的，頭那毛濛濛，也會嚇死。佢上來都無辦，大家講，該年終有獎个苗龍呢，年終有獎六條八都無辦个，他們打出去了，哪一張還無講佢，呀，是吧？該細鬼啊，就你演个騙子，該細婆子妹咧，不在个，做藍色个短褲个咧，呀，你分咩啊？這菜你們該濛濛个看毋到咧，演騙也女啊，apalagi个Tampalak，是吧？佢騙个細路太不在个，無辦啊，苗下路，苗下路。朋友家你都毋知，苗下路也毋知笑你。騙到香港政府个禁食地，你下去也分人家無理。一對錯人也買毋起，買到5000無人愛知。佢講也快樂工作得死，隻隻人看到也會嚇死。騙到政府來个禁食地，結果苗下路無腦死。你兜啥朋友家己毋知，苗下路也太癲子。講也該老公做得死，吂知政府分佢騙下去，吂知派到最強過落死，得死鐳佢也無交出地。顛倒開除也無意思，全香港人也係識佢。啥兜政府，啥兜毋知驚死，苗下路也毋知笑你。兩個老味政府緊錯佢，雖然菜有點點賣分佢，浪費你苗下路啊太癲子，一條路線你也毋知。Nanti pasti苗龍講講kamu，哼，佢講講啊，今日咯，差不多毋見講講啊，啊。Tadi佢kawan在香港打錢巴拉，買無聽佢哦。台灣个用Tampalak，看你苗龍背都無聽到，佢講做麼？講該佢識空咗，人用人那聽佢用佢，啊，佢用佢个用哦。該香港阿媽在，哎，該適當个，啊。𠊎有今日有聽佢啊，好啊，馬小生你來啊，今日無聽佢啊。啊，啷呢，佢幾擺打開來拍貼對𠊎啊，𠊎都毋會掉啊。啷呢咧，apalagi 1 M分𠊎Tampalak，呢，該嘛好容易買幾擺咯，1 M分𠊎Tampalak，無鐳了啊。啊，都啥政府人啊，敢政府錯呀？啊，是吧？佢嘛送你隻蘿蔔咩？送你隻蘿蔔咩苗龍咧啊？啊，𠊎Tampalak呢掉一日掉幾桶，像你苗龍啊，鐳吧，貼咩幾擺打開來別掉啊，毋會，你知少哩。啊，幾擺打開來啊，啊，看毋到，不過看你Facebook度个樣啊，樣分𠊎看咧，𠊎Tampalak一隻毋會掉啊。Apalagi你嫌啊，送你隻个東西袂強个啊，一隻叫幾桶啊，像你啊，完全毋強苗龍，你幾擺，你幾擺心樣錯錯，啊，馬上要愛，真真个啊，啊，哎喲，哼。了解嘛，要八个毛咧，苗龍咧，有個豬毛蛋个喲，八豬毛蛋个，應該八豬毛蛋咧，有山豬毛樣个啦。像走你面走个吼，有八毛吼，黐黐哦。人家豬毛白毛無用黐黐，你無用黐黐啊，等驚表嘛咯。了解嘛。還買掉呢？哼，毋會分你包死啊！啊，苗龍你不幫助啊？苗龍不幫助呢，咩還人掃佢啊？苗龍不幫助啊，kawan，幫助平啊，佢咩怕不幫助啊？啊，佢係咩怕不幫助啊？分你知，做麼个愛分開。兩儕感情，兩三年來，做麼講今日愛分開。Ulang, ulang, ulang. 苗下龍拜年哦，𠊎个kawan。自從你了過啊，苗龍年哦，𠊎下咧。哦，對。你人𠊎人頭咧，叫誒，開牙叫咧。2017年咧，下咧，佢人𠊎。九冬10月，人情團結咧，係你了過啊。講个知，將來你背了𠊎。從來感情，𠊎裡對你，𠊎嘛係做錯了麼个？𠊎真實無本事想出來。早先打電話來分𠊎，想到你就𠊎離開。在𠊎面前坐等呆呆，無對𠊎講麼个話。你講，Tampalak就你來離開。講个知，講个知，將來你背了𠊎。兩儕戀情，兩三年來，做麼講今日愛分開。𠊎真實無本事想出來。一陣風剛剛過得來，打走若花跌下來。在世上兩人个戀愛，已經沉沒在大海。你走，永遠毋曉倒轉來。𠊎想起來，無意思為了你叫，可能在𠊎个心份無本事得若愛。可惜你苗下龍無買點點親愛。可惜你苗下龍無買點點。苗下龍，你無買點點親愛啊？親愛。朋友家，阿妹个Tampalak了，有無？有無？得意來，得意來，寄分佢，寄分佢，朋友家，朋友家。你弄𠊎，毋知小禮。哼。Banyong人你呢哈，電話都打分𠊎。呀，你都親𠊎，咁𠊎錯。𠊎嘛𠊎從細到大咧，kawan，𠊎毋識分人用人過，識你分人咯。2017年𠊎trauma去呢，分人人都驚啊。𠊎真trauma啦，kalau cinta sama 苗下龍saya udah trauma, kawan。啊？2017年，𠊎年落去呢。Tampalak你知無了？𠊎係年年恁久了。以𠊎看了咧，過今年2017年呢，𠊎聽你聽，了多久？這裡日𠊎2000年𠊎講你知。2000个樣。2021年𠊎講你知，𠊎開嘴講出𠊎愛你。哼。Nok liau ko eh, lako sudah dapat kiriman 苗下龍 ambil motor ya. Mat tolong sing liau ah. Yun kan, mai ciman dong ah. 擺你知个，毋唱麼个歌啊？苗龍人个下咧，毋唱麼个歌，你知个朋友講，還有條歌先好聽。還有條歌咧，先好聽。阿叔也講啊，拉邊咧。對𠊎講，喊𠊎送你上山。你講愛耐心也等你轉。廟下龍在香港，擔把啦也山溝中。地方感情也兩儕也毋一樣。𠊎哩轉花送你，𠊎也兩隻手拿分你。廟下龍你派到最難忘記。你心照𠊎也一問題，感情在若心裡。你愛𠊎愛擔把啦，你愛到死。上下靠天轉印尼，你安心照𠊎阿哩，你喊𠊎在樣等你，𠊎知道𠊎無意思，只見你也愛到𠊎，𠊎擔把啦無去改，𠊎希望你還尋個別隻來在。廟下龍愛知，愛知若个故事，變到你有老公該做大事。𠊎毋曉來接受你，做人你也愛知，結局賰你條个故事。怨𠊎怨到佢生死，𠊎單儕人也毋知，廟下龍毋知笑哩，連个白白佢發出去。朋友啊，你兜愛知，你條歌𠊎唱出去，看到廟下龍𠊎做隻人會驚死。你發若个東西，你做人也毋知笑哩，恁多人看到也會嚇死。為了離開東西，若白白你發下去，看到𠊎，看到𠊎會走死。苗龍，無人愛哦，別人啊，來。看你做到啊，你啊，就你个，兩百啊，就你愛擔把啦咧，𠊎敢講講你都毋怕。這世界上人呢，無有人像你，苗龍，無有人像你，無隻半個人像你。面對面，你兩儕人又恁好。看真細細，你兩儕人煩惱。雖然香港个阿哥為了廟下龍鬥老，你不也佢在見都該得睡到。想到廟下龍會甲起個，老實𠊎做倈子人𠊎毋敢做。既然到𠊎這阿哩，佢講愛轉到印尼，𠊎兩半天𠊎毋敢來還債你。往擺這時廟下龍人調子，佢喊𠊎在香港地方該來陪佢。這下𠊎也還行到，你條故事𠊎想到，打開佢个東西个白白毛毛。妙阿龍，你做人會笑你無？你不認，你認𠊎也認到老。你會想到老公無在香港个恁在過，佢把个人做得是把做到老。你不然若老公見都睡到。想到廟下龍想甲開個，佢對𠊎佢無做到，佢愛𠊎也愛到老。你不認𠊎會寫出你條下歌。分若東西也在別屋裡。𠊎也看到，𠊎看到，𠊎會嚇死。𠊎白白毛毛，你愛擔把來坐。你不知𠊎對你想到。你不知𠊎對你𠊎想到。苗龍，莫咁樣坐，你白白毛毛又咁樣坐，會嚇死。毋知笑你，認𠊎認到。哼。Request lagu apa? Request, kita kan kopi yang lagi ni pun pun lawa ya, Joni. Ya, kopi dia mah, kita sponsor lah, kawan. 客家歌恁鬼唱，愛唱拜拜，唱好个乜曉。啊，愛唱拜拜乜曉，愛唱好个乜好。你唱阿爸，唱阿姆，唱生日个，唱好个先，愛唱朋友个。放條羅漢下來。有一日，𠊎半路遇到你，𠊎寫若名，你正毋知。恁格格你坐到摩托車，𠊎騎到𠊎老Honda，也變為2、300有打。𠊎老Honda，買人無三有打，𠊎加買你空三四啊啊。無去該你啊，你笑你細，若名你正毋知，了下龍你恁調皮。雖然𠊎無本事買BMW買Mercy，阿爸屋下有買唐尼。𠊎人生都恁好命，𠊎人生啊有恁靚，阿爸教𠊎讀書哪有夠強。阿爸能講𠊎只愛吊水那親妹子，毋好分廟下龍看毋起。阿爸也講𠊎知，講𠊎知一句話廟下龍，佢愛𠊎回來。一年過一年，𠊎時間去毋到，𠊎讀書畢業大四放無。恁格𠊎尋到生事做，𠊎个工錢也差毋多，𠊎有輛摩托車好坐。有一日，𠊎半路遇到你，你講你兩公婆買東西，牽等來兩條死狗子，牽等來兩隻死倈子，𠊎看到𠊎會笑死。往擺𠊎後生時，𠊎每日剝三包煙機，每晡暗老人老威士忌。今下𠊎正知，有本錢有本事，正毋會分妹子人看毋起。𠊎爸能講𠊎知愛吊水那親妹子，毋好分廟下龍看毋起。𠊎朋友講𠊎知，講𠊎知一句話廟下龍，係佢害回來。𠊎朋友講𠊎知，講𠊎知一句話廟下龍，係講害回來。Mèo lông hoi, bye bye ya kawan. Amani, naku benda, naku benda wiwi. 無人無人家同恁搖頭，兩儕必笑，必了離乾緊笑。𠊎出世毋係香港，大來愛做流浪，流浪每日每夜分人講。𠊎出世在山溝央，大來愛做流浪，流浪每日每夜分人講，講你也在𠊎个心裡。這條故事放在這，無在𠊎个心上兩半心來佮佢講。啊，無人無人家同恁搖頭，兩人必笑，必了壁背緊笑。無人無人家同恁搖頭，兩儕必笑，必了離乾緊笑。𠊎出世毋係香港，大來愛做流浪，流浪每日每夜分人講。𠊎出世在山溝央，大來愛做流浪，每日每日每夜分人講，講佢在𠊎个心上裡，分人𠊎做爛鬼子。在山溝央个地方，𠊎去到平安哩。𠊎無人無人家同恁搖頭，兩儕必笑，必了見都緊笑。無人無人家同恁搖頭，兩儕必笑，必了見都緊笑。恁搖頭，兩儕必笑，必了見都緊笑。Jadi無人𠊎哦，kita啦苗呢。你假假都認人，人小生一直毋帶來个玩，恁係玩來玩，啊？Apalagi可能啊兩公婆在坐下坐去，佢會總不如也根本會爆啊啦，無个客會吹爆佢啊，啊。啊，講下會吹爆佢苗咯，來去吧。講人騙人，呀，騙術，你苗龍印象大騙術，這西洋講大騙術，講啊，騙詐，騙政府威脅的。啊，有人米菜恁呢，政府買分你哦，公社分你苗龍，我手我腳，恁多人分做菜。你咪講有做好，啊，甲人洗碗開咩吼？係無讀有書呀，洗碗開啊，呀，洗碗開啊，呀，啊，洗碗開。該人洗碗筷啊。你吼，無有數人敢曉洗碗筷。啊，掃垃圾咩，有無咯？Daripada你天天拼進步，你去哪裡走去？啊？Daripada咧，你天天拼進步，你去呀，全世界上人知你个話，無咯？你講毋識你無咯？你買幾百鐳？還過分人檢查，還賺。明年攏愛講買錯。啊？吼，年年講年錯，毋知笑你。無咯，無分你，你還有年𠊎呢，你哪？係吧？你年老你老咧，年老你死咧，年老你腳趾公向上天咧，你做鬼啊，年𠊎。你做鬼啊，年𠊎年哪个？你看沒啦？你會變鬼啊，年𠊎啊？愛從來如此神秘，我從看見她的痕跡。難道你試圖保護自己，那麼容易失去大地？Lumakai soju對你，在𠊎个心上再想你，在𠊎个感情兩半來對你，想到廟下龍排到最堅持。罵佢罵叫叫个，無咯。Jadi si，你咪罵叫叫來，啊，你講叫叫來，麼个你講啊，啊，講人家嘴巴咧，啊，你記得記得啦，啊，你咪講啊了，啊，你莫講啊咧，你為到你袂識工作啊，你為到坐入得哦。對啊，你行人29咧，啊，坐做30條吼，malam minggu行人29咧，你心肝頭毋定了，該你陪家己還有無生咯？哎呀，𠊎罵人罵到𠊎生牙齒，哎呀，𠊎牙齒。真真𠊎看到這暗天氣，廟下龍笑也無牙齒，頭那濛濛把眼吊起，廟下龍多明的笑裡，真真看到佢也無牙齒，廟下龍做人難眼吊起。在Facebook肚最多人識佢，把人看來真不懂事，毋會笑死，笑廟下龍裡，毋會笑死，看佢賣電視，毋會笑死，一下不也東西，這盤破人扮人的笑裡。真正看到佢條無牙齒。廟下龍牌毋知笑哩，打開Facebook都日日看佢，看到佢不假个東西，看到來自人佢會認識。這个水慢慢緊流哩，看到佢完全个笑哩，看佢每日每夜不東西。廟下龍，把罪人吊死。廟下龍，Facebook不假東西。廟下龍，人看來自人東西，係來自人不分佢多歡喜。好，goodbye。Kawan，毋來辦酒了，恁貴个啊，你咪知个，有當來，有當來了，有當來个啦。Jadi，到你咪知啊，廟龍了，你莫笑，你笑个咪笑你，就好咯。啊。廟下龍，千歲。初一十五到了，政府無下鐳分佢了，佢無鐳了，香港个啲渣渣空了，佢無政府好騙了，政府鐳騙走了，無好騙。佢渣渣空了，喊佢老公渣渣發病，廟下龍。分人知道佢死去了，廟下龍恁冤枉。分人知道佢死去，佢恁冤枉做人啊。金政府裝，金政府頭，有陰米政府買分佢。食你你好好去啊，廟下龍。政府鐳無賺到，你還往一奧鐳咧，無時間到廟下龍。古海人鐳無賺到，好去好去。每個人害你講啊咧，細個針呢吹。廟下龍，你好去啊，無點點啊，好去了，好去了。哦，廟龍爺。Hello。Hello。Hello，hello，hello，hello，你上嗎？啦，來，啦，啦，來，來，來，有聲無？有聲無？你無出聲欸。廟下龍，這个政府鐳無食恁多，兩个糯米天來報，頭轉吉在香港，做人恁冤枉。廟下龍，真正廟下龍食飽，騙香港政府个鐳，冤冤枉枉。 啦喂，啦。 喂。 你會甲阿姐惹啊？ 惹𠊎惹咯，自家𠊎惹咯。佢慢慢惹𠊎惹咯。佢像𠊎放波浪个妹哇。 哦，𠊎甲你講啦，毋好家己撿菸燒，你乜係用了佢鐳啊？ 𠊎用佢鐳，毋係𠊎用燒嘛。佢也係騙過𠊎，𠊎鐳六條八佢無還𠊎。 無啥，佢40條分你呢。欸，你該隻阿公真正強吼，你隻阿公吼，買到40條呢吼。 啊？ 愛買哦啦，你阿公愛買哦。 40條，佢買40條啊，本，𠊎無借，廟下龍，伊當中最細40條啊，該愛裝分眾人看。啊，有个無知吼，40條本單發出去吼，包裝用拿出去啊，也無麼个東西。啊，跟你講，該阿姊吼，佢無想到樣人，你知無？你識用過佢鐳無？你知每日使佢，你識用過佢鐳無啦？ 用鐳就得勢，有關係講無用佢鐳就騙人啦。啊，該就老實講。 你識用過佢鐳，你點點使佢都問啊？該你會分阿姊講聲佢，該會仰般啊？ 佢講人講人放藍巴拉無相干，你莫講啊，番無錢，啊，番無錢，莫搞你，大波又搞你啦。 該你講佢老公細人乜一樣？ 無啦，你敢毋係騙人，你講了騙人，你會對佢亂啊？無啦，該， 該你講佢細人先啊，該你講佢細人先啊，該你講佢細人，講佢老公先，你講佢啦，樣般樣般，該乜一樣个東西啊？𠊎乜講幫佢，幫佢啦，𠊎就平心講啊。 你也講到世界上啊，世界上你無心个本人，恁快得到人个鐳。 啊，跟你講啦，𠊎毋識阿姊，阿姊也毋識，毋好同𠊎做朋友，𠊎也毋識同阿姊講過話。𠊎針針看你个粒个粒个粒，𠊎跟你講，自家做隻男子人，自家乜輸佢了，係無啦？乜不過番婆人爭一下了，著無啦？自家男子人大丈夫啊！ 𠊎面那放落幾擺，放落个幾擺，𠊎細伙佢那招啊，著啊，𠊎細伙無問你咯，講𠊎細伙做普通話了。 那你乜識招个，你乜識招个呢？ 啊，佢無搣到自家，你得得笑毋會痛，係佢搣到你得得會笑痛，係吧？ 哎，跟你講啦，該無風吼，無清灰，無風就得無清灰啦，無，你知無？你無，你都無做錯，你根本做錯人，愛知道啦。 人人好一年，妹，人人毋好賭博啊，人人毋到毋好賭博啊，你人人當巴拉無所謂啊，tapi你無賭博个。 啊，這會有人人呢，啊，這會有人會人呢，當巴拉。 叫下背都變到變穷啊笑啊，叫下背嘿。 哇，該佢乜變人笑愛人呢啦，該時你个做，佢boss你壞壞，佢乜人呢哦，該時，人呢哦， 佢係人老𠊎啊，佢無人老𠊎，毋可能个啊。佢係講你愛𠊎了，愛𠊎了，愛教𠊎了。 你乜人个，你乜不自家想乜一樣，你乜人个，你乜不自家想。 人人人人意思啊，𠊎同人人。人人係會。 𠊎跟你講，𠊎係毋曉啦，該沙拉𠊎係有老公。 人人daripada人人，人人係無，無个路，人人人，𠊎人老，你係會高進啊，畢竟會不白啊，香港人老，𠊎人係會不白个，無搞世界上人家啲。 你啊，你講阿姊不白啊，該無對，無人啊，分人看，又無啦，跟你搶講个，著無啦你。 啊，不緊是把妹事咩？哈，你。 哎喲，該不拍拍，馬上乜曉講，買Facebook定18買買東西啊啦，哎喲。根本就無對，仰講是，該你無對，人曉相信哦。𠊎乜講幫阿姊，啦，老實講話講，幫阿姊哦。哎，毋係該苗下攏係馬上啊，毋係佢做麼个看佢粒朋友啥相吵，相吵到四五六年了啊，還無打麼个片啊。 有你曉得𠊎相吵到四五六年，你得得知，知𠊎淡薄啦，不過白啊嘛。 哦，tapi个第一相吵四五六年，tapi你使用過佢鐳吼，你無用使用使用用用。啊，跟你講吼，你無用佢40條好啦，你嘛有用佢20條，20條時間你做事是幾多苦个啦，𠊎問你啊。 你講𠊎用个20條，該係無。明日本阿姊買到个嘛該。 阿姊無買𠊎哦，𠊎毋識佢哦，𠊎老實話講哦，𠊎做了天講阿姊毋識，𠊎毋識阿姊哦。 你就本你買到，你天天講𠊎用个鐳哦，20條有20條，你个按比例，你係 咩？𠊎意思啊啦，𠊎講你無用个40條嘛，就用个20條，𠊎意思，你嘛係識過个鐳，就啦，係買，係。 哎，講講了makan tak，ampalak makan tahi了，makan tahi，kawan angkai makan tahi啊，ya, angkai makan tahi咩？你無壓力陪啦，當啊。 哎，哈，啦，𠊎答毋會講你，𠊎又毋會講人壞壞，𠊎講吼，𠊎講你，𠊎甲你講，你幾擺，甲老你死都愛block𠊎，你block𠊎，毋會係啦，出門啦，做麼个毋會看到自家Kalimantan，你用，你相吵，每日个相吵，个相吵，个post，个洗，个post，你阿姊post，你相講認到，佢你毋認到佢，你post佢相啊？ 咩，你毋會想Kalimantan樣式樣式樣式，該本個人亂，你都毋敢出去，知得，恁係啦呢。 該𠊎無問題，𠊎無Kalimantan啊。毋會上Kalimantan，你仰勢仰勢，你買衫你幫𠊎啊？巴生大中火燒送。還幾擺啊？毋係看你Kalimantan人中頭了，還幾擺？Kalimantan還你單啥？啊，這個，Tapi dia dan dia ngomong, 啊，40條無本事走出來都在講，𠊎都曉講啊，係無啦？你有馬路？啊，你這裡嗎？啊？你出來啦。𠊎講，啊，佢分人罵。還幾擺啊？哎，你武裝啊？哎，幫啊，你武裝啊，你武裝啊？哎，sok bijak, sok pintar ni。哎，打理你，你打理。趕緊就來，表你兄弟啊！啊，愛打理你个生死，打破Kalimantan，毋用上頭了。你洗兩个。啊，毋會打開。哎，叫你都記得。啊。啊。你對Tampalak你這無好處啊？啊？𠊎就block啊。啊，你這班人呢，係好鼓勵。啊，嘛，你那個，你想，Semua ba. 然後，啊。你問，啊。幾通人分人吃bangsat，你毋出來講白。吊羊頭个，吊羊頭加吊，吊羊頭。啊。Jadi吊羊。無打浪死毋著了。啊，my choice suara nggak jelas. Sorry banyak. Nggak tampaknya. 啊，想咁精彩。